자, 난 가서 히트 소식 들어줄게요. 선배님 오늘 매너다 드립니다. 저는 제 삶이 매너예요, 삶이 매너. 기숙은 쓰시면 안 돼요. 우와, 엄청 깊어. 우와, 그만 들어가야겠다. 수초가 너무 많은데? 어우 차가워. 수근이 형한테 허벅지까지 와? 얼마 들어가지도 않은데 배까지 올라가네. 여기 더 깊네? 수근, 태근, 낚시 시작했습니다. 수근, 태근, 낚시 시작했습니다. 에이, 반칙이지. 자, 경규 등판. 경규 들어갑니다. 준비, 화이팅. 지금 하나 해야 되는데. 지금 3시간 동안. 낮에는 별 벌이 없어요. 지금 열심히 해야 돼. 하나, 둘, 셋. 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 미치겠다. 자, 고음말 하는 거 잊지 마세요. 아니, 이거 저 캐스팅에 이렇게 자꾸 바닥이네. 재밌네. 이거 쪼가리 잡고 쓰는 게 아니야. 이거 얼마나 어려운데. 민현아. 네? 쪼가리 어떻게 잡는 거야? 그걸 아직 모르겠어. 지금 이 노래가 내가 될 수 있게 만들어준 네가 다가 없는 세트로 하나. 뭐든지 다 주고 싶어. 나에게만 있다면. 원할까? 오, 너. 네가 없다면 난 아무것도. No, I ain't enough for you. 너의 말로 담고 싶었어. 모든 나의 감정 너를 입고 스케줄. I just want you love you. 너랑 잡히지 않아. I just want you a need you. 아, 이거 또 올렸네, 이거. 아... 50개에서 100개씩 끊어놓을 그래야지만이 작게되고. 아, 근데 이게 있어야지, 100개씩. 하나, 둘, 한 세 정도도 하고 다시 내리다가 오! 왔다! 잡았다! 덕화이트! 덕화이트! 오! 왔다! 누구? 잡았다! 덕화이트! 덕화이트! 잡았다고? 어? 어? 뭐? 놀러 온다! 오, 뭔지는 모르는데 천천히! 새끼라도 잡았다! 쏘가리가 안 돼! 야, 쏘가리라면 좋겠다! 천천히 가세요! 쏘가리밖에 없어요, 여기! 쏘가리밖에 없어! 오, 온다! 온다! 야, 쏘가리라면 좋겠다! 쏘가리다! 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 야, 쏘가리라면 좋겠다! 쏘가리다! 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 와! 만세! 아, 이거, 이거 좀... 오, 난 살았다! 난 이제 뺏지 안 뺏겼다! 만세! 오, 난 살았다! 난 이제 뺏지 안 뺏겼다! Ник внимание matin 나는 이제 뺏지 안 뺏겼다! 과자. 쏘가리마! 으어어어어어어